Hi friends, this is Naresh. This is my lecture number 22. Subject name is Design of Machine Members 2, that is DMM2. This subject is common for third BTech first sem mechanical students. In this session, I will explain about design procedure of a connecting rod. Okay, this is the working video. Here we are going to explain about design procedure of this connecting rod. Okay, this connecting rod is a intermediate member for piston and crankshaft. Okay, it transmits the push and pull loads on the crank pull and push loads on the piston pin to the crankshaft. Okay. Here, this is a shape of a connecting rod. This is a small end of the connecting rod. This is small end of the connecting rod connected to the piston. Okay. And this is the big end of the connecting rod. This big end of the connecting rod connected to the crank shaft. Okay. So this is a cap, big end cap. Okay. So here, these two are the nuts and bolts. Okay. These two nuts and bolts are used to join this cap and connecting rod. Okay, yeah, this is a shank of the connecting rod, shank or body of the connecting rod. So here, in designing a connecting rod, the following dimensions are required to be determined. In step one, we are going to design the dimensions of the cross section of the shank. Okay, yeah, there are different types of cross sections are there, but here we are designing only I cross section. Okay, this is the cross section at the middle of the shank. Okay, so these are the dimensions. T is the thickness of the flange, and the total height of the I section equal to 5T. Okay, in second step, we are going to design the dimensions of the crank pin at the big end and the piston pin at the small end. Okay, so here in second step, I will explain how to determine the diameters of the crank diameter of this big end hole. Okay, that is a diameter of the crank. Okay, diameter of the crankshaft or crank pin. Okay, at the big end, and this is the small end. Here, this is small end. This is small hole is connected to the piston pin. So here we have to determine the suitable diameter of a piston pin. Okay, at the small end. And in third step, we are going to design a size of bolts for securing the big end cap. Okay, that is here in third step, we will design the size of suitable size of bolts. Okay, so these two are we are designing in this video. Okay. Okay friends, total మన కనెక్టింగ్ రాడ్ ని డిజైన్ చేయాలి అనుకుంటే మనకి ఈ డిజైన్ ఆఫ్ కనెక్టింగ్ రాడ్స్ మెయిన్ గా 3 స్టెప్స్ ఉన్నాయి. ఫస్ట్ స్టెప్ వచ్చి ఇక్కడ ఉన్న షాఫ్ట్ అంటే ఈ కనెక్టింగ్ రాడ్ బిగ్ స్మాల్ అండ్ బిగ్ అండ్ రెండింటిని జాయిన్ చేసే షాంక్ ఆర్ బాడీ. బాడీ యొక్క క్రాస్ సెక్షన్ అనేది ఇక్కడ మోస్ట్ ప్రాబబ్లీ హై స్పీడ్ ఇంజన్స్ కి హై క్రాస్ సెక్షన్ అనేది ఉంది. సో ఆ హై క్రాస్ సెక్షన్ యొక్క డైమెన్షన్స్ అనేవి మనం ఫైండ్ అవుట్ చేయాలి. So it depends upon the force acting on the connecting rod. Okay, the size of the connecting rod mainly depends upon the force acting on the piston. Okay, so based on internal combustion gases. Okay, based on internal combustion gases, we are designing the connecting rod. So
height and width of the connecting rod mainly depends upon the buckling load acting on the connecting rod. Okay, second step vachinappudiki manaki ikkada ee small end yokka hole adhe vidhanga ee big end yokka hole. So ee rendu yokka holes anevi entha diameters anevi adhe vidhanga entha width anedi undali anedi ikkada mana find out chestam second step lo. థర్డ్ స్టెప్ లో వచ్చేటప్పటికి ఈ బిగ్ ఎండ్ యొక్క క్యాప్ ఈ క్యాప్ ని మనం జాయిన్ చేస్తాం. సో జాయిన్ చేయడానికి ఇక్కడ ఈ టూ బోల్ట్స్ అనేవి యూజ్ చేస్తాం. సో అక్కడ ఆ బోల్ట్స్ యొక్క డయామీటర్స్ అనేవి సూటబుల్ సైజ్ ఆఫ్ బోల్ట్స్ అనేవి ఇక్కడ మనం ఫైండ్అవుట్ చేస్తాం. ఓకే అండి. సో ఈ టోటల్ ఈ త్రీ స్టెప్స్ ని యూజ్ చేసి మనం క్రాంక్ షాఫ్ట్ కనెక్టింగ్ రాడ్ ని డిజైన్ చేస్తాం. ఓకే అండి. Cross section of the connecting rod. Okay, the cross section of the shank may be rectangular, okay, circular, tubular, okay, and I section, H section. Okay, these are the different types of cross sections used for connecting rod. Okay, generally circular section is used for low speed engines. Circular sections and this rectangle tubular sections are used for low speed engines, while I or H cross sections are used for high speed engines. Okay, so this is very important in exam point of view. Okay, rectangle, this is a rectangular cross section, this is a circular cross section, these two are the tubular cross sections, and this one is I cross section, this one is H cross section. Okay, these two are same, but the orientation is different. Okay, now here this is the shape of a connecting rod, and here if you want to see the cross section of the connecting rod, then you have to cut the connecting rod at the middle of the connecting rod. So here I am going to cut the connecting rod, then the cross section of the connecting rod is looks like this I shape. So these are the important dimensions. Okay, these are the heights. H1 is the height of the connecting rod at height of the I cross section at the big end, and H2 is the height of the I cross section at the small end. And capital H is the height of the high cross section at the middle of the connecting rod. Okay, so the width of the connecting rod is same in throughout the length. Okay, here L is the length of the connecting rod. Okay, the distance between two centers, that is the center of the big end and the center of the small end. Okay, the distance between these two centers is length of the connecting rod. There is L. Okay, capital L or small L. Okay, this is the arrangement for lubrication. Okay, here this is the assembled view of the connecting rod. Okay, here we are using phosphor bronze bush at a small end, and here also we are using bushes for a big end. Okay, these are the cross sectional areas. This is a solid circular cross section. Okay, this is outer diameter D, then area of the circle equal to pi by 4 D square or pi R square. This is a hollow cross section. So then area equal to pi by 4 D square minus pi by 4 D square. This is the area of the hollow circle. And this is the cross section of a rectangle. Okay, here B is the width and D is the depth or height of the rectangle. Then area of the rectangle equal to area equal to B into D, that is width and depth. This is a tubular rectangular cross section. So the area of this hollow rectangle equal to area of the outside rectangle minus area of the inside rectangle. Here the inside rectangle is a hollow section. That's why you have to subtract this hollow rectangle from the solid rectangle. Okay. Now this is a square cross section. The first square, all sides are equal, so area of the square equal to side into side, that is the side square, that is equal to b square.
and this is the shape of the eye cross section. Okay, this is the eye shape, the cross section. Okay, this is the eye cross section. The area of the eye cross section is obtained from the sum of individual areas of horizontal rectangle, vertical rectangle, and bottom rectangle. Okay, the sum of these three rectangles is the total area of the eye section. Okay, this top horizontal rectangle is called as top flange, and the bottom rectangle is called as bottom flange, and the middle one is known as web of the eye cross section. Okay, so the area of the eye cross section is equal to area of the top flange plus area of the web plus area of the bottom flange. Okay, so area A equal to A1 plus A2 plus A3 is the formula for eye cross section. Okay, you have to split up this eye section into three rectangles. Okay, then after you have to find out the individual areas. Okay, so these are the important cross sections. Now I am going to explain about buckling effect. So this buckling effect is useful to determine the dimensions of the cross section. Okay, so this is a connecting rod. Here this dotted line shows the deformed shape. Okay, there is a buckling shape. Here a connecting rod is a machine member which is subjected to alternating direct compressive and tensile forces. Since the compressive forces are much higher than the tensile forces, therefore the cross section of the connecting rod is designed as a strut, and the Rankine's formula is used. A connecting rod, as shown in figure, subjected to axial load W, may buckle with X axis as a neutral axis. That is in the plane of the motion of the connecting rod, or Y axis as a neutral axis, that is in the plane perpendicular to the plane of motion. The connecting rod is considered like both ends hinged for buckling about X axis. Okay, both ends fixed for buckling about Y axis. Okay, a connecting rod should be equally strong in buckling about both X and Y axis. Okay friends, ikkada manaki buckling effect anedi entante ikkada manaki loads anevi ikkada connecting rod meeda loads act ayinappudu ikkada manaki compressive loads ade vidhanga tensile loads anevi ikkada act avuta untayi. So ikkada ఒక లోడ్ ఏమో ఎలాంగ్ ది యాక్సెస్ యాక్ట్ అయింది, ఒక లోడ్ ఏమో ఎలాంగ్ ది వైయాక్సెస్ అనేది యాక్ట్ అవుతూ ఉంటాయి. ఇలా యాక్ట్ అయినప్పుడు ఆ బాడీలో మనకి ఇక్కడ బక్లింగ్ అనేది వస్తుందండి. హై కంప్రెసివ్ ఫోర్సెస్ వల్ల బక్లింగ్ అనేది వస్తుంది. సో ఆ బక్లింగ్ ఎఫెక్ట్ని మనం ఫైండ్అవుట్ చేయాలంటే ఈ కనెక్టింగ్ రాడ్ని ఒక కాలం కింద మనం కన్సిడర్ చేస్తాం. ఓకే, ఆల్రెడీ మనకి ఎంవోఎస్ మెకానిక్స్ ఆఫ్ సాలిడ్స్ ఆర్ స్ట్రెంత్ ఆఫ్ మెటీరియల్స్ అనే సబ్జెక్ట్లో కాలమ్స్ అనే మనకి ఒక టాపిక్ వచ్చింది. సో ఆ కాలమ్స్ అనే అంటే మనకి ఈ కనెక్టింగ్ రాడ్ని జస్ట్ ఒక కాలమ్ లాగా ట్రీట్ చేసి ఈ టూ సెంటర్ పాయింట్స్ని మనం హింజ్డ్ పాయింట్స్గా కానీ ఫిక్స్డ్ ఎండ్స్గా కానీ మనం తీసుకొని ఇక్కడ మనం డిజైన్ చేయాలండి కనెక్టింగ్ రాడ్ని. సో ద లోడ్ యాక్టింగ్ ఆన్ ది కనెక్టింగ్ రాడ్ ఈజ్ అబ్టైన్డ్ ఫ్రమ్ ది ర్యాంకిన్స్ ఫార్ములా, దట్ ఈస్ ద బక్లింగ్ లోడ్ ఫార్ములా. ఆ బక్లింగ్ లో ఈ ఫార్ములాస్ కూడా మనకి ఎంవోఎస్ అనే సబ్జెక్ట్ నుంచి, కాలమ్స్ అనే టాపిక్ నుంచి మనకు వచ్చిందండి. సో ఇక్కడ మనకి బక్లింగ్ లోడ్ అబౌట్ ఎక్స్ యాక్సెస్ అయితే, దట్ ఈస్ దిస్ వన్ ఈస్ యూ హావ్ టు ట్రీట్ దిస్ యాజ్ ఎక్స్ యాక్సెస్. సో ఇఫ్ యూ వాంట్ టు డిటర్మైన్ ది బక్లింగ్ లోడ్ అలాంగ్ దిస్ ఎక్స్ యాక్సెస్, దెన్ డబ్ల్యూబి అబౌట్ ఎక్స్ యాక్సెస్ ఈక్వల్ టు సిగ్మా సి ఏ బై 1+ A ఆఫ్ ఎల్ బై కేఎక్స్ఎక్స్ హోల్ స్క్వేర్. Okay, this is the formula for a buckling load about x-axis. Okay, in x-axis you have to treat this in small end and big ends of the connecting rod treated as hinged supports. Okay, so hinged means it can rotate, it can easy to rotate. Okay, there is no restrictions in motion. Okay, then you have to consider length of the connecting rod as L. You have to consider total length. Okay, total length as effective length. Okay, if you want to determine the buckling load,
about y axis. Then the formula for buckling load about y axis equal to sigma c a by 1 plus a of l by kyy whole power square. Okay, yeah, this is the formula for buckling load about y axis. In y axis, you have to consider these ends, that is a big end and small end, as fixed ends. Okay, so then you have to consider this length of the connecting rod as half l by 2. Okay, you have to consider effective length equal to half of the length. Okay, so this is the important formula for buckling load. This formula is very important to determine the dimensions of cross section of the connecting rod. Okay, so here this dotted lines is a buckled shape. Okay, so manaki compression forces act ayinappudu a connecting rod ikkada meeku thick lines lo undi original shape andi. So compressive forces act ayinappudu అది ఈ విధంగా షేప్ అనేది అంటే బెండ్ అయ్యిద్దండి. సో మనకి బెండ్ అవ్వటం వల్ల ఇక్కడ షేప్లో డిఫార్మేషన్ అనేది ప్రొడ్యూస్. సో ఇక్కడ మనకి బెండింగ్ స్ట్రెసెస్ అనేవి డెవలప్ అవుతుంది, వాటిని విప్పింగ్ స్ట్రెసెస్ అని కూడా అంటాం. సో ఎల్ ఇస్ ది ఈక్వలెంట్ లెంగ్త్ ఆఫ్ ది కనెక్టింగ్ రాడ్, క్యాపిటల్ ఏ స్మాల్ ఏ ఇస్ ది కాన్స్టెంట్. ఓకే, దీస్ ఆర్ ది వాల్యూస్. స్మాల్ ఏ ఈక్వల్ 1/7500 ఫర్ మెరి స్టీల్, A equal 1/9000 for wrought iron, A equal 1/16 for cast iron, and IXX and IYY are the moment of inertia of the cross section about X and Y axis. KXX and KYY are the radius of variation of the cross section. Okay, here we are going to design a I cross section. So these are the dimensions of the I cross section. Okay, the total area of this I cross section, capital A, equal to 11 t square. Okay, so here the area of the top flange and bottom flange as 4t square. Okay, 4t into t is the area of the bottom rectangle, and here also t into 4t is the area of the top flange, and the area of the web equal to 3t into t. So the area 1 equal to 4t square plus area 2 equal to 3t square plus area 3 equal to 4t square. So 4t square plus 3t square plus 4t square, that is equal to total area of I cross section equal to 11t square. Okay, so the moment of inertia for this I cross section, only the formulas are IXX equal to 419 t power 4 by 12, IYY equal to 131 t power 4 by 12. Here the moment of inertia about YY axis is very less as compared to IXX. So you have to consider this value. Now KXX is the moment of inertia, is the radius of variation about XX axis, that is 1.78 t. Okay, capital A is the total area. Okay, here capital H is the height of the I cross section at middle of the connecting rod, that is H equal to 5 t. And H2 is the height of the I cross section at small end. Okay, here H2 is the height of the I cross section. H2 equal to 0.75 H2 0.9 H, and H1 is the height of the I cross section at big end here. Okay, ikkada manaki connecting rod ni observe chesthe small end daggara height takku untadi, big end daggara height ekku undi. So ikkada manaki హైట్ అనేది వేరీ అవుతుంది, కానీ విడ్త్ అనేది మాత్రం వేరీ అవుతుంది. విడ్త్ అనేది సేమ్. ఓకే అండి, మీకు మళ్ళీ నెక్స్ట్ స్టెప్లో మళ్ళీ క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. సో ఇన్ ఫస్ట్ స్టెప్ యూ హ్యావ్ టు ఫైండ్ అవుట్ ది డైమెన్షన్స్ ఆఫ్ ది ఐ క్రాస్ సెక్షన్. ఓకే, సో ద డైమెన్షన్స్ ఆఫ్ ది ఐ క్రాస్ సెక్షన్ మెయిన్ డిపెండ్స్ అపాన్ ది ఇంటర్నల్ ఫ్లూయిడ్ గ్యాసెస్. ఓకే, సో ఇక్కడ మనకి బర్నింగ్ అనేది, ఇక్కడ ఈ పిస్టన్ పైన మనకి ఫ్యూయల్ అనేది బర్న్ అయినప్పుడు ఆ గ్యాసెస్ అనేవి ఎక్కువగా క్రియేట్ అవుతాయి. సో అంటే హై ప్రెషర్స్ ప్లస్ గ్యాసెస్ అనేవి మనకి క్రియేట్ అవుతాయి, కాబట్టి అక్కడ హై ప్రెషర్తో మనకి పిస్టన్ని కిందకి మనకి తోసేస్తుంది. సో పిస్టన్ అప్పుడు కిందకి మూవ్ అయితే రెసిప్రోకేట్ అవుతుంటుంది. సో అక్కడ పిస్టన్ మీద యాక్ట్ అయిన ఆ గ్యాసెస్ యొక్క ప్రెషర్సే ఇక్కడ మనకి మెయిన్గా పిస్టన్ మీద యాక్ట్ అయ్యే లోడ్ అండి. సో పిస్టన్ మీద యాక్ట్ అయ్యే లోడ్ అనేది గ్యాసెస్ వల్ల ఫామ్ అయ్యే ప్రెషర్. సో
ఫస్ట్ మనం ఏం చేయాలంటే ఇక్కడ ఇంటర్నల్ గా డెవలప్ అవుతున్న మాక్సిమం ప్రెషర్స్ అనేవి అవి ఫస్ట్ ఫైండ్ అవుట్ చేయాలి. ఓకేండి, గ్యాసెస్ వల్ల డెవలప్ అయ్యే ప్రెషర్ అనేది ఫస్ట్ ఫైండ్ అవుట్ చేస్తే ఆ లోడ్ అనేది ఇక్కడ మనకి పిస్టన్ పిన్కి ట్రాన్స్ఫర్ అయింది. సో ఆ పిస్టన్ పిన్ మీద యాక్ట్ అయిన లోడ్ ఈ కనెక్టింగ్ రాడ్ మీదకి ట్రాన్స్ఫర్ అయింది. సో మనం ఇక్కడ మనకి మెయిన్గా కావాల్సింది కనెక్టింగ్ రాడ్ మీద యాక్ట్ అవుతున్న లోడ్ కావాలండి. సో కనెక్టింగ్ రాడ్ మీద యాక్ట్ అవుతున్న లోడ్ అనేది ఎలా కన్సిడర్ చేస్తామంటే ఈ పిస్టన్ మీద యాక్ట్ అయ్యే ప్రెషర్నే కనెక్టింగ్ రాడ్ మీద యాక్ట్ అయ్యే లోడ్గా మనం తీసుకోవాలి. సో ఫస్ట్ యూ హ్యావ్ టు ఫైండ్ అవుట్ ది లోడ్ యాక్టింగ్ ఆన్ ది కనెక్టింగ్ రాడ్. దట్ ఈస్ ది ఫస్ట్ థింగ్. ఓకే, సో yeah, first of all you have to find the value of force on the connecting rod due to gas forces. Okay, so manaki fg anedi entante gases valla manaki internal lopala burn aina gases valla form aina force on piston. fg anedi entante force on piston due to gas pressure. Okay, so fg equal to force acting on the piston pin. Okay, సో ఎఫ్సి అనే వాల్యూ నేను పిస్టన్ పిన్ మీద యాక్ట్ అవుతున్న ఫోర్స్ తీసుకుంటాను. అదేవిధంగా ఆ ఫోర్సే కనెక్టింగ్ రాడ్ మీద యాక్ట్ అవుతుంది కాబట్టి సో ఫోర్స్ యాక్టింగ్ ఆన్ ది కనెక్టింగ్ రాడ్ ఈక్వల్ టు ఫోర్స్ యాక్టింగ్ ఆన్ ది పిస్టన్. ఓకే, సో ద ఫార్ములా ఫర్ ఫోర్స్ యాక్టింగ్ ఆన్ ది కనెక్టింగ్ రాడ్ ఈజ్ అప్టైన్డ్ ఫ్రమ్ ఈక్వేషన్ పి ఇంటూ పై బై 4 డి స్క్వేర్. హియర్ పి ఇస్ ది మ్యాక్సిమం ఇన్సైడ్ గ్యాస్ ప్రెషర్. పి ఇస్ ది మ్యాక్సిమం ఇన్సైడ్ గ్యాస్ ప్రెషర్ అంటే మనకి ఈ సిలిండర్ లోపల గ్యాసెస్ అండ్ ఫ్యూల్ అనేది బర్న్ అయినప్పుడు మనకి రిలీజ్ అయిన గ్యాసెస్ ఆ మ్యాక్సిమం గ్యాస్ ప్రెషర్, ఆ ప్రెషర్ అనేది క్యాపిటల్ పి. ఓకేండి, ఈ పి అనే వాల్యూ మ్యాక్సిమం ఇన్సైడ్ గ్యాస్ ప్రెషర్ అనేది ఒక్కొక్క ఇంజిన్కి అంటే కెపాసిటీ చేంజ్ అయ్యే కొద్దీ మనకి ఇంజిన్స్ ఆ ప్రెషర్ అనేది కూడా చేంజ్ అవుతుంటుంది. సో పి అనేది మనకి గివెన్ డేటాలో అనే క్వశ్చన్లో మనకి ఇస్తారండి. అదేవిధంగా పై బై 4 డి స్క్వేర్ అనేది క్రాస్ సెక్షనల్ ఏరియా ఆఫ్ ది పిస్టన్. ఇక్కడ మనకి పిస్టన్ అనేది సర్క్యులర్ షేప్లో ఉంటుంది. సో ఆ పిస్టన్ యొక్క డయామీటర్ అనేది క్యాపిటల్ డి, డయామీటర్ ఆఫ్ ది పిస్టన్. ఓకే, డయామీటర్ ఆఫ్ ది పిస్టన్ ఇస్తే మనకి గ్యాసెస్ మొత్తం ఆ ప్రెషర్స్ మొత్తం కూడా ఈ పిస్టన్ సర్కిల్ ఈ ఏరియా మీద యాక్ట్ అయ్యింది కాబట్టి సో యూ హ్యావ్ టు కన్సిడర్ దిస్ ఏరియా ఆఫ్ ది పిస్టన్. సో ద ఏరియా ఆఫ్ ది పిస్టన్ ఈక్వల్ పై బై 4 డి స్క్వేర్. సో ద ఫోర్స్ యాక్టింగ్ ఆన్ ది కనెక్టింగ్ రాడ్ ఈక్వల్ టు ప్రెషర్ ఇంటూ ఏరియా. సో ప్రెషర్ పి మ్యాక్సిమం ఇన్సైడ్ గ్యాస్ ప్రెషర్ అండ్ పై బై 4 డి స్క్వేర్ ఇస్ ది క్రాస్ సెక్షనల్ ఏరియా ఆఫ్ ది పిస్టన్. ఓకే, సో ఫ్రమ్ దిస్ ఈక్వేషన్ యు విల్ గెట్ ది వాల్యూ ఆఫ్ ఫోర్స్ యాక్టింగ్ ఆన్ ది పిస్టన్ ఆర్ కనెక్టింగ్ రాడ్. ఓకే, నౌ వి నో దట్ ద కనెక్టింగ్ రాడ్ ఈస్ డిజైన్ ఫర్ బక్లింగ్ అబౌట్ ఎక్స్ యాక్సిస్. ఓకే, సో అస్సూమింగ్ బోత్ ఎండ్స్ హింజ్డ్. ఓకే, ద ఆల్రెడీ వీ నో ది ఫార్ములా ఫర్ బక్లింగ్ లోడ్. బక్లింగ్ లోడ్ డబ్ల్యూబి ఈక్వల్ టు ఫర్ మ్యాక్సిమం బక్లింగ్ లోడ్ డబ్ల్యూబి ఈక్వల్ టు ఎఫ్జి ఫోర్స్ యాక్టింగ్ ఆన్ ది కనెక్టింగ్ రాడ్ ఇంటూ ఫ్యాక్టర్ ఆఫ్ సేఫ్టీ. ఓకే, ఈ జనరల్లీ ఇన్ అవర్ ప్రాబ్లమ్స్ ఫర్ డిజైన్ ఆఫ్ కనెక్టింగ్ రాడ్ we will consider the factor of safety as 4, 5 or 6. Okay, if the factor of safety is not given in our problem, then you have to consider 4 to 6. Oh, 4 or 5 or 6. Okay, whatever it may be. Now the formula for WB, this formula is obtained from the Rankine's formula. Okay, in columns unit. Okay, WB equal to sigma c into a by 1 plus a into l by k whole square. Okay, here sigma c is the compressive stress. Okay, this is obtained from the compressive forces. Capital A is the area of the I cross section. Okay, capital A is the area of the I cross section, that is 11 t square. And here small a is a constant. Okay, the small a values for different materials. A equal 1/7500 for mild steel material. Okay, manam piston ni tayar ane sorry connecting rod manam connecting rod ni a material tho tayar chesamu. Okay, and connecting rod ni a material tho tayar chestamo aa material yokka small a value teesukovali.
ఫర్ ఎగ్జాంపుల్ మన కనెక్టింగ్ రాడ్ ని మైల్ స్టీల్ తో తయారు చేస్తే అప్పుడు స్మాల్ ఏ అనేది ఈ వాల్యూ కన్సిడర్ చేయండి. అదేవిధంగా ఇన్ కేస్ మనకి ఈ కనెక్టింగ్ రాడ్ ని వ్రాట్ ఐరన్ తో తయారు చేసిన మెటీరియల్ అనుకోండి, వ్రాట్ ఐరన్ మెటీరియల్ తో తయారు చేశారు అనుకోండి కనెక్టింగ్ రాడ్, అప్పుడు ఈ వాల్యూ వాడండి. ఇన్ కేస్ కనెక్టింగ్ రాడ్ ని క్యాస్ట్ ఐరన్ తో తయారు చేశారు అనుకోండి, అప్పుడు ఏ అనే వాల్యూ ఇది తీసుకోండి. ఓకే, సో మనకి ప్రాబ్లంలో కనెక్టింగ్ రాడ్ యొక్క మెటీరియల్ టైప్ అనేది ఏది మెన్షన్ చేస్తాడు, చేసినప్పుడు దాన్ని బట్టి స్మాల్ ఏ వాల్యూ ఇక్కడ తీసుకుంటాం. మనకి మెటీరియల్ అనేది మెన్షన్ చేయకపోతే మీరు ఏదో ఒక వన్ టైప్ ఆఫ్ మెటీరియల్ అనుకొని మీరు డిజైన్ చేయాలి. సో ఎల్ అనేది లెంగ్త్ ఆఫ్ ది కనెక్టింగ్ రాడ్, ద డిస్టెన్స్ బిట్వీన్ టూ సెంటర్స్, దట్ ఈస్ ద డిస్టెన్స్ బిట్వీన్ స్మాల్ ఎండ్ అండ్ బిగ్ ఎండ్ ఆఫ్ ది కనెక్టింగ్ రాడ్, క్యాపిటల్ ఎల్ ఇస్ ది లెంగ్త్ ఆఫ్ ది కనెక్టింగ్ రాడ్, అండ్ క్యాపిటల్ కే ఇస్ ది రేడియస్ ఆఫ్ గైరేషన్. ద వాల్యూ ఆఫ్ రేడియస్ ఆఫ్ గైరేషన్ ఇస్ అప్రెండ్ ఫ్రమ్ ది ఈక్వేషన్ కే ఈక్వల్ టు స్క్వేర్ రూట్ ఆఫ్ ఐ బై ఏ, ఐ ఇస్ ది మూమెంట్ ఆఫ్ ఇనర్షియా, క్యాపిటల్ ఏ ఇస్ ది ఏరియా ఆఫ్ ది ఐ క్రాస్ సెక్షన్. ఓకే, సో హియర్ ఆల్రెడీ వి డిస్కస్డ్ ఇన్ ప్రీవియస్ స్లైడ్, దిస్ ఇస్ ది షేప్ ఆఫ్ ఏ కనెక్టింగ్ రాడ్. ఓకే, ఇక్కడ మనం అబ్జర్వ్ చేస్తే ఇది స్మాల్ ఎండ్, స్మాల్ ఎండ్ వచ్చి పిస్టన్ కి కనెక్షన్ ఉంటుంది, అదే ఇది బిగ్ ఎండ్, ఇది బిగ్ ఎండ్ వచ్చి మన క్రాంక్ షాఫ్ట్ కి కనెక్షన్ ఇస్తాం. సో ఇక్కడ మీరు అబ్జర్వ్ చేస్తే ఇది ట్యాపర్ గా ఉంటుందండి, ఈ షాఫ్ట్ ఈ షాంక్ అనేది ట్యాపర్ గా ఉంటుంది, అంటే హైట్ అనేది స్మాల్ ఎండ్ దగ్గర హైట్ హెచ్ టూ అనుకుంటే అది తక్కువ హైట్ ఉంటుంది, అదేవిధంగా బిగ్ ఎండ్ అంటే బిగ్ ఎండ్ దగ్గర తీసుకుంటే హైట్ అనేది కొంచెం ఎక్కువ ఉంటుంది. సో ఇక్కడ మనకి మిడిల్లో వచ్చేటప్పటికి ఇంకొక డిఫరెంట్ ఉంటుంది, ఎందుకంటే ఇది ట్యాపర్ గా ఉంటుంది కాబట్టి. సో నేను ఇక్కడ ఏం చేస్తానంటే ఈ లెంత్లో మిడిల్ దగ్గర అంటే హాఫ్ ఆఫ్ ది సెక్షన్ దగ్గర క్రాస్ సెక్షన్ని డిజైన్ చేస్తాను ఇక్కడ నేను. సో ఇక్కడ మనం కన్సిడర్ చేయాల్సింది ఎక్కడంటే ఎల్ బై టూ దగ్గర, అంటే హాఫ్ ఆఫ్ ది లెంత్ దగ్గర ఐ షేప్లో ఉన్న, ఇక్కడ నేను ఐ షేప్ ఐ క్రాస్ సెక్షన్లో ఉన్న కనెక్టింగ్ రాడ్ని డిజైన్ చేస్తున్నాం అండి. సో ఆ ఐ షేప్ యొక్క డైమెన్షన్స్ అనేవి ఇక్కడ ఫైండ్ అవుట్ చేయాలి. సో ఎట్ ది మిడిల్ ఆఫ్ ది కనెక్టింగ్ రాడ్ ద డైమెన్షన్స్ ఆఫ్ ది ఐ క్రాస్ సెక్షన్, here these are the dimensions of the I cross section at the middle of the connecting rod. Okay, so ikkada madhyalo unna cut chesinappudu manaki aa cut chesinappudu kanapade connecting rod ikkada nen cut chesi choopisthanu, ikkada cut chesthe idigondi ee vidhanga shape undiddi ikkada madhyalo cut chesinappudu. So ee I shape anedi nen ippudu design chestunna, aa I shape yokka dimensions chudandi meeru, idi top flange, madhyalo the web, bottom lo the bottom flange. So top and bottom flanges both are equal అండ్ ఈక్వల్ విడ్త్. ఓకే, ఎంటైర్ లెంత్ మొత్తం ఒకటే విడ్త్ ఉండదండి, హైట్ మాత్రం వేరీ అవుద్ది. ఓకేనండి, క్యాపిటల్ హెచ్ ఇస్ ది హైట్ ఆఫ్ ది ఐ క్రాస్ సెక్షన్ ఎట్ ది మిడిల్ ఆఫ్ ది కనెక్టింగ్ రాడ్, హెచ్ టూ ఇస్ ది హైట్ ఆఫ్ ది ఐ క్రాస్ సెక్షన్ ఎట్ ది స్మాల్ ఎండ్, హెచ్ వన్ ఇస్ ది హైట్ ఆఫ్ ది ఐ క్రాస్ సెక్షన్ ఎట్ బిగ్ ఎండ్. ఓకే, హైట్ హైట్ వేరీస్ ఫ్రమ్ బిగ్ ఎండ్ టు స్మాల్ ఎండ్, బట్ విడ్త్ ఆఫ్ ది ఐ క్రాస్ సెక్షన్ ఈజ్ సేమ్ త్రూ ఓవర్ ది లెంత్. ఓకే, సో ఇక్కడ మనకి ఫ్లాంజ్ యొక్క థిక్నెస్ టీ అనుకుంటున్నాను, సో వెబ్ యొక్క థిక్నెస్ కూడా టీ అనుకుంటున్నాను, బాటమ్ ఫ్లాంజ్, టాప్ ఫ్లాంజ్ అండ్ వెబ్ ఈ మూడిటి యొక్క థిక్నెస్ టీ. ఓకే, తర్వాత ఇక్కడ విడ్త్ క్యాపిటల్ బి ఇస్ ది విడ్త్ ఆఫ్ ది ఐ క్రాస్ సెక్షన్, దట్ ఈస్ ఫోర్ టీ, బి ఈక్వల్ ఫోర్ టీ, టాప్ ఫ్లాంజ్ కి బాటమ్ ఫ్లాంజ్ రెండింటి కూడా విడ్త్ బి ఈక్వల్ ఫోర్ టీ, అండ్ వెబ్ యొక్క హైట్ వచ్చి త్రీ టీ. ఇక్కడ మనకి ఇక్కడ కావాల్సింది యాక్చువల్ టోటల్ హైట్, హైట్ ఆఫ్ ది ఐ క్రాస్ సెక్షన్, దట్ ఈస్ క్యాపిటల్ హెచ్ ఈక్వల్ ఫైవ్ టీ. ఇక్కడ మనకి డైమెన్షన్స్ అన్ని కూడా థిక్నెస్ తో ఉందండి రిలేషన్. సో ఇక్కడ మనకి ఫస్ట్ స్టెప్ లో మనం ఏం ఫైండ్ అవుట్ చేయాలంటే సూటబుల్ థిక్నెస్, థిక్నెస్ ఆఫ్ ది ఐ క్రాస్ సెక్షన్, దట్ ఈస్ వెరీ ఇంపార్టెంట్ ఇన్ అవర్ స్టెప్ వన్. సో ద థిక్నెస్ ఆఫ్ ది ఫ్లాంజ్ ఇస్ అబ్టైన్ ఫ్రమ్ దీస్ ఫార్ములాస్. సో హియర్ IXX, IXX is the area moment of inertia, IXX is the IXX and IYY is the area moment of inertia about XX axis, about YY axis. Okay, K is the radius of gyration and ZXX is obtained from the polar moment of inertia, that is ZXX equal to IXX plus IYY. Okay, and capital A is the area of the I cross section. Okay, capital A equal total area of this I cross section, that is 11t square is the total area, and capital B is equal to 40. Okay, capital H equal 5t at the middle of the connecting rod. Okay, now H1 is the height of the
I cross section at big N. Okay, H1 equal to 1.1 H to 1.25 H. Okay, and H2 is the height of the I cross section at the small end. Okay, so ikkada mana observe chese ikkada previous slide lo chuste ikkada e value buckling load ee buckling load ane ee formula nunchi manaki small t value thickness of the flange anedi manaku vastundi ee formula nunchi mana find out chestam okay andi ee formula lo mana k value small a capital a ee values anni in terms of manaki t lo support chestam okay appudu manaku kavalsina value t anedi vastundi ఈ బక్లింగ్ డబ్ల్యూ బి అనే వాల్యూ ఈ ఫార్ములా నుంచి వస్తుంది డబ్ల్యూ జి ఎఫ్ జి ఇంటూ ఎఫ్ఎస్ నుంచి డబ్ల్యూ బి వస్తుంది అవి వచ్చిన వాల్యూ ఇక్కడ సబ్స్టిట్యూట్ చేస్తాం సిగ్మా సి వాల్యూ ఆల్రెడీ మనకి క్వశ్చన్ లో ఇస్తాడు క్యాపిటల్ ఏ వాల్యూ 11 టీ స్క్వేర్ అంటే ఇది టీలో ఉంటుంది ఓకే ఎల్ అనే వాల్యూ ఆల్రెడీ మనకి ఇస్తాడు కే అనే వాల్యూ కూడా టీలో ఉంటుంది సో ఇక్కడ మనకి ఈక్వేషన్ అంతా టీ స్మాల్ టీలో ఉంటుంది అంటే థిక్నెస్ లో ఉంటుంది సో ఆ థిక్నెస్ అనేది ఇక్కడ అన్నోన్ వాల్యూ మనకి ఆ అన్నోన్ వాల్యూ ఈ ఫార్ములా నుంచి మనం ఫైండ్ అవుట్ చేయాలి ఆ టి అనే వాల్యూ వచ్చిన తర్వాత మనకి ఈ ఈక్వేషన్స్ లో ఈ ఫార్ములాస్ లో సబ్స్టిట్యూట్ చేస్తే అంటే ఎట్ ది మిడిల్ అండ్ విడ్త్ హైట్స్ హెచ్ హెచ్ వన్ హెచ్ టూ ఈ ఫార్ములాస్ లో సబ్స్టిట్యూట్ చేస్తే మనకి ఫైనల్ గా ఐ క్రాస్ సెక్షన్ యొక్క డైమెన్షన్స్ అనే వస్తాయి ఓకే అండి ఇది స్టెప్ వన్ నా స్టెప్ టూ వచ్చేటప్పటికి ఇన్ సెకండ్ స్టెప్ వీ విల్ డిజైన్ ది డైమెన్షన్స్ ఆఫ్ ది క్రాంక్ పిన్ ఎట్ ది బిగ్ ఎండ్ అండ్ పిస్టన్ పిన్ అట్ ది స్మాల్ ఎండ్ ఓకే మన సెకండ్ స్టెప్ లో ఏం చేస్తాం అంటే డైమెన్షన్స్ ఆఫ్ ది క్రాంక్ క్రాంక్ షాఫ్ట్ డైమెన్షన్స్ ఆఫ్ ది డయామీటర్ ఆఫ్ ది క్రాంక్ షాఫ్ట్ అండ్ డయామీటర్ ఆఫ్ ది పిస్టన్ పిన్ డయామీటర్స్ అనేవి ఫైండ్ అవుట్ చేయాలి మనం అదేవిధంగా లెంత్ ఆఫ్ ది బుషెస్ ఓకే ఇక్కడ మీరు అబ్జర్వ్ చేస్తే ఇవ్వండి ఇక్కడ ఈ కనెక్టింగ్ రాడ్ తీసుకుని కనెక్టింగ్ రాడ్ ఇది స్మాల్ ఎండ్ దగ్గర ఒక బుష్ అనేది అంటే ఫాస్పర్ బ్రాంజ్ బుష్ అనేది ఇక్కడ యూజ్ చేస్తాం సో ఆ బుష్ యొక్క లెంత్ అనేది ఎంత ఉండాలి అదేవిధంగా ఈ డయామీటర్ ఈ స్మాల్ ఎండ్ యొక్క ఇక్కడ మీరు అబ్జర్వ్ చేస్తే ఇది స్మాల్ ఎండ్ ఈ స్మాల్ ఎండ్ యొక్క డయామీటర్ డి వన్ అనేది మనం అంటే ఇక్కడ పిస్టన్ పిన్ ఉంది దాన్ని మనకి స్మాల్ ఎండ్ దగ్గర పిస్టన్ పిన్ ఇది ఈ పిస్టన్ పిన్ ఉంది కదా దాని యొక్క డయామీటర్ అనేది కావాలి ఓకే దాని డయామీటర్ D1 ఆర్ డిపి ఆ వాల్యూ ఫైండ్ అవుట్ చేయాలి ఫస్ట్ అదేవిధంగా లెంత్ ఆఫ్ ది బుష్ ఓకే అండి ఇది ఫైండ్ అవుట్ చేయాలి అది స్మాల్ ఎండ్ దగ్గర స్మాల్ ఎండ్ అంటే పిస్టన్ పిన్ ఇన్సర్ట్ చేసే దగ్గర అదేవిధంగా ఈ బాటమ్ లో ఉన్నది బిగ్ ఎండ్ ఈ బిగ్ ఎండ్ వచ్చి క్రాంక్ పిన్ దగ్గర కనెక్షన్ ఉంటుంది కాబట్టి సో ఇదండి డయామీటర్ ఆఫ్ ది క్రాంక్ పిన్ అంటే డిసి అనేది ఫైండ్ అవుట్ చేయాలి అదేవిధంగా ఈ బుషెస్ యొక్క లెంత్ అనేది ఫైండ్ అవుట్ చేయాలి ఓకే అండి ఈ టూ హాఫ్స్ ఉంటాయండి బుషెస్ అవి కూడా ఒక సర్కిల్ షేప్ లో ఉంటుంది సో ఆ లెంత్ అనేది ఫైన్ అవుతుంది ఈ రెండు బుషెస్ యొక్క డయామీటర్ డిసి ఓకే ఇన్నర్ డయామీటర్ ఆఫ్ ది బుష్ వచ్చి డిసి దాని యొక్క లెంత్ అనేది ఎల్సి ఓకే లెంత్ ఆఫ్ ది క్రాంక్ పిన్ ఓకే అంటే క్రాంక్ పిన్ యొక్క లెంత్ అనేది మనం ఈ బుష్ యొక్క లెంత్ తో మనం ఈక్వల్ చేసుకుంటామండి సో మనకి ఈ ఫార్ములాస్ యూజ్ చేసి ఆ డైమెన్షన్స్ అట్ బిగ్ ఎండ్ దగ్గర అట్ స్మాల్ ఎండ్ దగ్గర మనం ఫైండ్ అవుట్ చేయాలి సో ఫర్ క్రాంక్ పిన్ అంటే బిగ్ ఎండ్ దగ్గర ఉన్న డైమెన్షన్స్ ఎలా వస్తాయంటే ఈ ఫార్ములా ఎఫ్జి ఈక్వల్ డిసి ఇంటూ ఎల్సి ఇంటూ పిబిసి అనే ఫార్ములా నుంచి మనకి వస్తుంది సో ఎఫ్జి అనే వాల్యూ ఆల్రెడీ మన ఫస్ట్ స్టెప్ లో ఫోర్స్ యాక్టింగ్ ఆన్ ది పిస్టన్ పిన్ ఈక్వల్ టు ప్రెషర్ పి ఇంటూ పా బై 4 డి స్క్వేర్ అనే ఫార్ములా ఉంది ఆ ఫార్ములా నుంచి ఎఫ్జి అనే వాల్యూ వస్తుంది స్టెప్ వన్ లో ఆ వచ్చిన వాల్యూ ఇక్కడ సబ్స్టిట్యూట్ చేస్తాం డిసి అండ్ ఎల్సి డిసి అనేది డయామీటర్ ఆఫ్ ది క్రాంక్ పిన్ ఇది అండి ఇక్కడ ఈ హోల్ యొక్క డయామీటర్ డిసి అనే వాల్యూ తెలియదు అది కనుక్కుంటాము అదేవిధంగా ఎల్సి అనేది లెంత్ ఆఫ్ ది క్రాంక్ సో దిస్ ఇస్ ది లెంత్ ఆఫ్ ది క్రాంక్ పిన్ లెంత్ ఆఫ్ ది క్రాంక్ పిన్ ఈక్వల్ టు లెంత్ ఆఫ్ ది బుష్ ఓకే ఎల్సి బట్ ఇక్కడ ఎల్సి అనేది ఇన్ టర్మ్స్ ఆఫ్ డిసిలో కన్వర్ట్ చేసుకున్నాం ఎల్సి అనే వాల్యూ 1.25 నుంచి 1.5 మధ్యలో ఉంటుందండి మనం తీసుకునేది సో ఎల్సి వాల్యూని కూడా ఇన్ టర్మ్స్ ఆఫ్ డిసిలోకి ఇక్కడ సబ్స్టిట్యూట్ చేస్తాం అప్పుడు డిసి వాల్యూ ఇక్కడ డిసి వాల్యూ రెండు కూడా డిసిలో ఉంటుంది డయామీటర్ ఆఫ్ క్రాంక్ లో ఉంటుంది పిబిసి అనే వాల్యూ వచ్చేటప్పటికి 7 నుంచి 12.5 ఇది కాన్స్టెంట్ వాల్యూ సో మనకి గివెన్ డేటాలో అంటే ప్రాబ్లమ్లు ఇస్తే ఆ వాల్యూ తీసుకుంటే ఇవ్వకపోతే కనుక మనం 7 నుంచి 12.5 మధ్యలో మీరు ఇష్టం వచ్చిన వాల్యూ తీసుకోవచ్చు ఇవ్వకపోతే ఓకే అండి అదేవిధంగా ఇది కూడా సేమ్ ఫార్ములా అనేది పిస్టన్ పిన్ అంటే ఇక్కడ స్మాల్ ఎండ్ దగ్గర డైమెన్షన్స్ ఎఫ్జి అనేది సేమ్ ప్రెషర్ పి ఇంటూ పై బై 4 డి స్క్వేర్ ఈ దీని ఫార్ములా
and DPLP, which is DP and the diameter of the piston pin. Okay, the piston pin is the, so the diameter and the DP and LP and the length of the piston pin. Okay, and PBP, bearing pressure at piston pin. Okay, ekkada manaki DP value. మనకు తెలియదు అది ఎంత ఉంటుంది ఎల్పి అనే వాల్యూని ఇన్ టర్మ్స్ ఆఫ్ డిపిలో 1.5 నుంచి 2కి మధ్యలో అంటే సేమ్ దీనికి లాగే ఓకేండి ఆ వాల్యూ కూడా డిపిలో సబ్స్క్రైబ్ చేస్తాం తర్వాత ఈ వాల్యూ అనేది మనకి కాన్స్టెంట్ వాల్యూ 10.5 నుంచి 15 మధ్యలో ఉంటుంది సో ఆ వాల్యూ సబ్స్క్రైబ్ చేయండి మనకి ఇక్కడ డయామీటర్ ఆఫ్ ది పిస్టన్ పిన్ అనేది వస్తుంది ఫస్ట్ ఆ వచ్చిన తర్వాత లెంత్ ఆఫ్ ది పిస్టన్ పిన్ అనేది ఫైండ్ అవుట్ చేస్తాం ఓకే ఇక్కడ మీకు యానిమేషన్ ఇక్కడ ఇది ఎలా అసెంబుల్ అవుతుంది అనేది ఇక్కడ నేను చూపిస్తాను సో ఇది అసెంబుల్ వ్యూ అండి సో ఇక్కడ మనకి చూడండి ఇది పిస్టన్ పిన్ ఈ పిస్టన్ పిన్ అనేది స్మాల్ ఎండ్ ఈ స్మాల్ ఎండ్ దగ్గర ఇన్సర్ట్ చేస్తాం ఓకే అండి ఫస్ట్ ఈ బుష్ అనేది ఇన్సర్ట్ చేస్తాం హోల్లో తర్వాత ఈ పిస్టన్ ఈ పిన్ అనేది ఇన్సర్ట్ చేస్తాం ఓకే అండి అదేవిధంగా ఇక్కడ ఈ బిగ్ ఎండ్ దగ్గర చూస్తే ఇక్కడ క్రాంక్ షాఫ్ట్ అనేది ఇక్కడ క్రాంక్ పిన్ కి ఈ బిగ్ ఎండ్ అనేది కనెక్షన్ ఇస్తాం ఓకే అండి కనెక్షన్ ఇవ్వబోయే ముందు ఈ బుషెస్ అనేవి ఫస్ట్ ప్లేస్ చేసి తర్వాత ఈ ఈ బిగ్ ఎండ్ క్యాప్ ని మనం ఈ బిగ్ ఎండ్ క్యాప్ ని మనం అసెంబుల్ చేస్తామండి ఇవి ఆ బోల్ట్స్ అండి బోల్ట్స్ అండ్ నట్స్ ఇవి ఓకే ఇక్కడ క్యాస్టల్ నట్స్ అనేవి వాడతామండి హెక్సాగోనల్ బోల్ట్ క్యాస్టల్ నట్స్ అనేవి యూజ్ చేస్తాం ఓకే ఇది అసెంబుల్ వ్యూ ఓకే అండి సో ఈ సెకండ్ స్టెప్ లో వచ్చేటప్పటికి మన డైమెన్షన్స్ అట్ స్మాల్ ఎండ్ దగ్గర బిగ్ ఎండ్ దగ్గర ఉండే డైమెన్షన్ అంటే డయామీటర్స్ అనేవి ఫైండ్ అవుట్ చేయాలి ఈ హోల్స్ యొక్క డయామీటర్స్ సూటబుల్ డయామీటర్స్ అనేవి ఇక్కడ ఫైండ్ అవుట్ చేస్తామండి ఓకే అండి వన్స్ అగైన్ ఒకసారి అబ్జర్వ్ చేయండి ఇది అసెంబుల్ వ్యూ ఆఫ్ ఏ పిస్టన్ అండ్ కనెక్టింగ్ రాడ్ ఓకే నెక్స్ట్ లాస్ట్ స్టెప్ సైజ్ ఆఫ్ బోల్ట్స్ ఫర్ సెక్యూరింగ్ ది బిగ్ ఎండ్ క్యాప్ ఒకసారి ఇక్కడ మీరు అబ్జర్వ్ చేస్తే ఈ స్మాల్ ఎండ్ ఇవన్నీ సారీ బిగ్ ఎండ్ ఈ బిగ్ ఎండ్కి టూ హాఫ్స్ ఉంటుందండి సో ఈ బాటంలో ఉంటుంది క్యాప్ అంటాం ఆ క్యాప్ని ఈ కనెక్టింగ్ రాడ్కి జాయిన్ చేయడానికి ఇక్కడ టూ బోల్ట్స్ వాడతాం సో ఆ బోల్ట్స్ యొక్క సైజ్ అనేది ఎంత తీసుకోవాలి అనేది మనం ఇక్కడ డిజైన్ చేస్తామండి థర్డ్ స్టెప్లో మనం సూటబుల్ సైజ్ ఆఫ్ ది బోల్ట్స్ అనేవి ఇక్కడ సజెస్ట్ చేయాలి అంటే డయామీటర్ ఆఫ్ ది షాఫ్ట్ అండ్ బోల్ట్ యొక్క షాఫ్ట్ ఇక్కడ సైజ్ అనేది ఇక్కడ మనం సజెస్ట్ చేయాలి సో ఇక్కడ మీరు అబ్జర్వ్ చేస్తే ఇదండి ఈ బోల్ట్స్ రెండింటిని మనం ఎంత సైజులో ఉన్న బోల్ట్స్ ఇక్కడ యూజ్ చేయాలనేది ఇక్కడ మనం చెప్పాలి సో దానికోసం ఫార్ములాస్ అనేవి ఇక్కడ ఎక్స్ప్లెయిన్ చేస్తాను ఇక్కడ ఫస్ట్ ఆఫ్ ఆల్ ఈ బోల్ట్స్ మీద యాక్ట్ అయ్యే ఫోర్సెస్ ఏంటంటే ఇనర్షియా ఫోర్సెస్ అండి ఆ ఇనర్షియా ఫోర్సెస్ ఎక్కడి నుంచి వస్తాయి అంటే మనకి ఆల్రెడీ పిస్టన్ అనేది ఇక్కడ పిస్టన్ పైన ఉన్న గ్యాసెస్ అనేవి మనకి ఆల్రెడీ ఆ ఫోర్స్ అనేది కనెక్టింగ్ రాడ్ మీద యాక్ట్ అయితే ఆ కనెక్టింగ్ రాడ్ మీద ఫోర్స్ అనేది ఇక్కడ ఇనర్షియా ఫోర్సెస్గా క్రియేట్ అయిందండి సో ఇనర్షియా ఫోర్సెస్ అనేవి ఈ బోల్ట్స్ మీద యాక్ట్ అయ్యే ఇనర్షియా ఫోర్స్కి వచ్చి ఫార్ములా 5/4 డిసిపి హోల్ స్క్వేర్ సిగ్మా టీ ప్లస్ సిగ్మా టీ ఇంటూ ఎన్బి ఇక్కడ డిసిబి అంటే కోర్ డయామీటర్ ఆఫ్ ది బోల్ట్ అండ్ సాలిడ్గా ఉన్న సర్కిల్ అంటే మనకి బోల్ట్స్ కనుక తీసుకుంటే సాలిడ్ అంటే థ్రెడ్డింగ్ వేసిన తర్వాత సాలిడ్గా ఉన్న షాఫ్ట్ యొక్క డయామీటర్ అనేది దాన్ని కోర్ అంటాం కోర్ డయామీటర్ డిసిబి సిగ్మా టీ ఇస్ ది టెన్సైల్ స్ట్రెస్ ఫర్ బోల్ట్ మెటీరియల్ అంటే బోల్ట్స్ని తయారు చేయడానికి మనం యూజ్ చేసే మెటీరియల్ అది మైల్డ్ స్టీలా స్టెయిన్లెస్ స్టీలా మనం ఏం మెటీరియల్ అయితే యూజ్ చేస్తాం ఆ మెటీరియల్లో ఇండ్యూస్ అయ్యే టెన్సైల్ స్ట్రెస్సెస్ అనేవి అవి మనం ఇక్కడ సబ్స్టిట్యూట్ చేస్తాం వాల్యూస్ ఆ మెటీరియల్స్ యొక్క వాల్యూస్ ఈ వాల్యూస్ మనకి ప్రాబ్లం ఇస్తాయండి నెక్స్ట్ ఎన్బి అనేది నెంబర్ ఆఫ్ బోల్ట్స్ ఇక్కడ మనం ఎన్ని బోల్ట్స్ వాడతాం అంటే కనెక్టింగ్ రాడ్ని ఇక్కడ ఈ క్యాప్ని జాయిన్ చేయడానికి ఓన్లీ టూ బోల్ట్సే వాడతాం సో ఎన్బి అనేది ఏంటంటే నెంబర్ ఆఫ్ బోల్ట్స్ యూజ్ ఫర్ జాయిన్ ది క్యాప్ ఓకే ఎన్బి ఈక్వల్ టూ ఓకే సో మనకి ఇక్కడ ఈ ఫార్మ్ నుంచి డిసిబి అనే వాల్యూ ఫైండ్ అవుట్ చేయాలి ఓకే అండి ఈ ఇనర్షియా ఫోర్స్ ఎఫ్ఐ అనే దానికి మళ్ళీ ఇక్కడ రెండు ఫార్ములాస్ ఉండండి ఎఫ్ఐ అనే ఫార్ములా ఇనర్షియా ఫోర్స్కి ఫార్ములా ఏంటంటే ఎంఆర్ ఒమేగా స్క్వేర్ ఇంటూ ఆర్ 1+R/L ఇది ఫార్ములా అండి ఎంఆర్ అంటే మాస్ ఆఫ్ రెసిప్రొకేటింగ్ పార్ట్స్ ఇక్కడ రెసిప్రొకేటింగ్ పార్ట్స్ ఏంటంటే పిస్టన్ యొక్క రింగ్స్
ఓకే అండి. పిస్టన్ పిన్ అదే 1/3 మాస్ ఆఫ్ ది కనెక్టింగ్ రాడ్, ఓకే ఎంఆర్ అనేది అది అండి. సో మాస్ ఆఫ్ ఒకసారి మళ్ళీ ఎక్స్ప్లెయిన్ చేస్తాను. ఇక్కడ ఎంఆర్ అనేది మాస్ ఇన్ కేజెస్ లో ఉండదండి, అది ఇన్ కేస్ మనకి మాస్ అనేది మాస్ ఆఫ్ రెసిప్రోకేటింగ్ పార్ట్స్ అనేవి న్యూటన్స్ లో ఇచ్చారనుకోండి, దానికి ఫార్ములా వచ్చేటప్పటికి ఇదండి. ఓకే అంటే దాన్ని గ్రావిటేషన్ ఫోర్స్ తో అంటే వెయిట్ డబ్ల్యూఆర్ అనేది వెయిట్ వెయిట్ ఆఫ్ ది రెసిప్రోకేటింగ్ పార్ట్స్ బై గ్రావిటేషన్ ఫోర్స్. ఓకే అండి, రిమైనింగ్ ఫార్ములా మొత్తం సేమ్ ఒకటే. ఇక్కడ మనకి ఈ పైన ఆల్రెడీ మీకు ఎక్స్ప్లెయిన్ చేశాను, డిసిబి అనేది కోర్ డయామీటర్ ఆఫ్ ది బోల్ట్స్, అదేవిధంగా ఎన్బి ఈక్వల్ టూ నెంబర్ ఆఫ్ బోల్ట్స్ అని టూ ఉంటాయి, సిగ్మా టీ అనేది టెన్సైల్ స్ట్రెస్ ఫర్ బోల్ట్ మెటీరియల్ అని చెప్పాం ఆల్రెడీ. సో ఎంఆర్ అనేది ఫార్ములా ఇదండి, మాస్ ఆఫ్ పిస్టన్ గర్జన్ పిన్ పిస్టన్ రింగ్స్ ప్లస్ 1/3 మాస్ ఆఫ్ ది కనెక్టింగ్ రాడ్. ఓకే అండి, ఈ కనెక్టింగ్ రాడ్ యొక్క టోటల్ మాస్ లో 1/3 మాస్ మాత్రమే ఇక్కడ మనం కన్సిడర్ చేయాలి. ఎందుకంటే ఇక్కడ మనకి కనెక్టింగ్ రాడ్ అనేది కంటిన్యూస్ గా మనకి ఇక్కడ మూవ్ అవుతూ ఉన్నప్పుడు సర్టెన్ ఒక యాంగిల్ దగ్గర మాత్రమే ఎక్కువ ఇనర్షియా ఫోర్స్ క్రియేట్ అయ్యిందండి. సో అక్కడ మనకి 1/3 లెంత్ దగ్గర మనకి 1/3 వరకు మాత్రమే కన్సిడర్ చేస్తాం. ఆల్రెడీ మీకు ప్రీవియస్ క్లాస్లో మాస్ ఆఫ్ రెసిప్రోకేటింగ్ పార్ట్స్ గురించి ఆల్రెడీ మీకు ఫోర్సెస్ యాక్టింగ్ ఆన్ ద కనెక్టింగ్ రాడ్ అనే టాపిక్లో ఆల్రెడీ ఇది డిస్కస్ చేసాం. సో ఒకసారి అది రిఫర్ చేయండి. ఓకే అండి, సో ఈ ఫార్ములాస్ అన్ని ఇక్కడ సపోర్ట్ చేస్తాం అండి. వాల్యూ సపోర్ట్ ఇక్కడ నుంచి ఎఫ్ఐ అనేది ఇనర్షియా ఫోర్స్ అనేది వస్తుంది, ఆ వచ్చిన ఇనర్షియా ఫోర్స్ని ఇక్కడ సపోర్ట్ చేయండి ఈ ఫార్ములాలో. ఈ ఫార్ములాలో సపోర్ట్ చేసినప్పుడు ఇనర్షియా ఫోర్స్ వాల్యూ మనకి కాన్స్టెంట్ వాల్యూ కాబట్టి ఇది కాన్స్టెంట్ వాల్యూ. సిగ్మా టీ అండ్ సిగ్మా టీ వాల్యూ ఆల్రెడీ మనకి గివెన్ డేటాలో ఇస్తాడు, ఎన్బి అనేది టూ నెంబర్. ఓకే సో ఆ వాల్యూస్ అనేది సబ్స్క్రైబ్ చేస్తే మనకి తెలియని వాల్యూ ఓన్లీ డిసిబి అనేది ఒకటే మనకి తెలియదండి, ఆ డిసిబి అనే వాల్యూ వచ్చేస్తుంది. ఓకేనండి, సో దీంతో మనకి సూటబుల్ సైజ్ ఆఫ్ ది బోల్ట్స్ అనేవి మనం డిజైన్ చేసేస్తాం ఈ ఫార్ములా యూజ్ చేసి. ఓకే అండి, సో ఇక్కడ మనకి అబ్జర్వ్ చేస్తే ఎన్ అనేది స్పీడ్, అక్కడ క్రాంక్ షాఫ్ట్ అనేది ఎంత స్పీడ్తో ఇంజిన్ అనేది ఎంత స్పీడ్తో రొటేట్ అవుతుంది అనేది ఎన్ వాల్యూ, డబ్ల్యూఆర్ అనేది వెయిట్ ఆఫ్ ది రెసిప్రోకేటింగ్ పార్ట్స్ ఇన్ న్యూటన్స్, ఎంఆర్ అనేది మాస్ ఆఫ్ ది రెసిప్రోకేటింగ్ పార్ట్స్ ఇన్ కేజెస్. ఓకే స్మాల్ ఆర్ అనేది ఏంటంటే రేడియస్ ఆఫ్ ది క్రాంక్, ఓకే క్రాంక్ యొక్క రేడియస్ అండి ఇది. అదేవిధంగా ఎల్ స్మాల్ ఎల్ అనేది కనెక్టింగ్ రాడ్ యొక్క లెంత్, ఒమేగా అనేది యాంగులర్ స్పీడ్ ఆఫ్ ది క్రాంక్ షాఫ్ట్. సో దట్ ఈస్ 2π/N/60 రేడియన్స్ పర్ సెకండ్ ఉంటుంది, యాంగులర్ వెలాసిటీ కాబట్టి రేడియన్స్ పర్ సెకండ్. తర్వాత మనకి మాక్సిమం బెండింగ్ స్ట్రెస్ అనేది కనుక్కోమంటే ఫార్ములా ఇదండి, మాక్సిమం బెండింగ్ స్ట్రెస్ ఆన్ ది బిగ్ ఎండ్ క్యాప్. ఓకే క్యాప్ దగ్గర ఎంత బెండింగ్ స్ట్రెస్ యాక్ట్ అవుతున్నాయి అంటే సిగ్మా బి కూడా ఎఫ్ఐ ఇంటూ ఎక్స్ బై బీసీ ఇంటూ టీసీ స్క్వేర్. ఇక్కడ ఎఫ్ఐ అనేది ఇనర్షియా ఫోర్సెస్, ఆల్రెడీ ప్రీవియస్ స్లైడ్లో మనం ఇనర్షియా ఫోర్స్కి ఫార్ములా చూసాం. ఓకేనా, ఆ ఫార్ములా నుంచి వచ్చిన వాల్యూ ఎక్స్ అనే వాల్యూ ఏంటంటే టోటల్ ఇక్కడ మనకి దీనికి ఫార్ములాని ఎక్స్ప్లెయిన్ చేస్తాను దానికి ఎక్స్ కూడా. ఓకే బీసీఆర్ఎల్సి, ఓకే ఇక్కడ బీసీ అనేది ఏంటంటే విడ్త్ ఆఫ్ ది క్యాప్, విడ్త్ ఆఫ్ ది క్యాప్ ఇన్ ఎంఎం అంటే దాని మీనింగ్ ఏంటంటే మనకి ఒక సైడ్ వ్యూ నుంచి చూస్తే మనకి కనపడుద్ది అది. ఇక్కడ మీరు అబ్జర్వ్ చేసి ఇదిగోండి, ఇక్కడి నుంచి ఇక్కడ వరకు అండి, ఇక్కడ నుంచి ఇక్కడ వరకు ఉండేది విడ్త్ అండి, ఆ విడ్త్ ఆఫ్ ది క్యాప్ లేదంటే లెంత్ ఆఫ్ ది క్రాంక్ అనేది కన్సిడర్ చేస్తాం. ఓకే ఇదిగోండి, ఈ హారిజంటల్ అంటే మనకి సైడ్ వ్యూ నుంచి చూస్తే మనకు అర్థమైందండి, అంటే ఇటు నుంచి చూస్తే ఇదిగోండి ఇది ఎంత వెడల్పు ఉంది అనేది విడ్త్, విడ్త్ ఆఫ్ ది క్యాప్. ఓకే సో ఇక్కడ మనకి బీసీ అనే వాల్యూ ఏంటంటే విడ్త్ ఆఫ్ ది క్రాంక్, ఆల్రెడీ అది మనం సెకండ్ స్టెప్లో కన్సిడర్ చేస్తాం. సో అక్కడ నుంచి వస్తుంది బీసీ అనే వాల్యూ సెకండ్ స్టెప్ నుంచి వస్తుంది. నెక్స్ట్ టీసీ అనే వాల్యూ ఏంటంటే మనకి థిక్నెస్ అండి, థిక్నెస్ ఆఫ్ ది క్యాప్. ఓకే నెక్స్ట్ ఇక్కడ మనకి ఎక్స్ అనే వాల్యూకి ఫార్ములా డిస్టెన్స్ బిట్వీన్ ది బోల్ట్ సెంటర్స్. ఓకే అండి, అంటే మనకి ఇక్కడ అబ్జర్వ్ చేస్తే ఇవ్వండి ఈ బోల్ట్కి ఈ బోల్ట్కి ఈ రెండింటి మధ్య ఉన్న దూరాన్ని ఎక్స్ అంటాం. ఓకే అండి, సో ఎక్స్ ఈజ్ ది డిస్టెన్స్ బిట్వీన్ టూ సెంటర్స్ ఆఫ్ ది
బోల్ట్స్ ఓకే ఇది ఇది ఒక హోల్ బోల్ట్ బోల్ట్స్ వేయడానికి ఇక్కడ టూ హోల్స్ ఉంటాయి కదండి ఆ టూ హోల్స్ యొక్క సెంటర్స్కి మధ్య ఉన్న దూరాన్ని ఎక్స్ అంటాం ఓకే అండి ఆ ఎక్స్ అనే దానికి ఫార్ములా ఉంది నెక్స్ట్ అదేవిధంగా ఇదండి థిక్నెస్ ఆఫ్ ది క్యాప్ ఇది ఇది క్యాప్ యొక్క థిక్నెస్ టీసీ ఓకే ఇది టీసీ థిక్నెస్ ఆఫ్ ది క్యాప్ ఇది థిక్నెస్ ఆఫ్ ది క్యాప్ ఇది విడ్త్ ఆఫ్ ది క్యాప్ ఓకే అండి ఇట్ ఈస్ డామ్ ఇక్కడ బీసీ ఓకే విడ్త్ ఆఫ్ ది క్యాప్ ఆర్ లెంత్ ఆఫ్ ది క్యాప్ ఇది వచ్చి థిక్నెస్ ఆఫ్ ది క్యాప్ ఇది వచ్చి డిస్టెన్స్ బిట్వీన్ ది సెంటర్స్ ఆఫ్ ది బోల్ట్స్ ఓకే ఈ త్రీ వాల్యూస్ మన ఈ ఫార్ములా సబ్స్టిట్యూట్ చేస్తే ఇక్కడ మనకి బెండింగ్ స్ట్రెస్ అనేది వస్తుంది ఓకే అండి సో ఇక్కడ ఎక్స్ అనే దానికి ఫార్ములా వచ్చేటప్పటికి డిస్టెన్స్ బిట్వీన్ ది బోల్ట్స్ సెంటర్స్ ఈక్వల్ డిసి ప్లస్ సిక్స్ ఎంఎం ప్లస్ త్రీ ఎంఎం ప్లస్ డి ఓకే టోటల్గా డయామీటర్ ఆఫ్ ది క్రాంక్ అంటే ఆ మధ్యలో ఉన్న అంటే బిగ్ ఎండ్ యొక్క హోల్ ఉంది కదండి దాన్ని డిసి అంటాం ప్లస్ నైన్ ఎంఎం ప్లస్ స్మాల్ డి ఓకే స్మాల్ డి అనేది ఏంటంటే డయామీటర్ ఆఫ్ ది బోల్ట్ ఓకే నామినల్ అవుటర్ డయామీటర్ ఆఫ్ ది బోల్ట్ అండి డి అనేది సో ఈ ఫార్ములాస్ యూజ్ చేసి మనం టోటల్గా కనెక్టింగ్ రాడ్ యొక్క డిజైన్ అనేది మనం చేస్తాం టోటల్ ఇక్కడ మనం త్రీ స్టెప్స్ అనేవి చూసాం ఆ త్రీ స్టెప్స్ యొక్క ఫార్ములాస్ని యూజ్ చేసి రేపటి క్లాస్లో మనం ఒక ప్రాబ్లం అనేది సాల్వ్ చేద్దాం కనెక్టింగ్ రాడ్ యొక్క డిజైన్ మీద ఓకే సో నెక్స్ట్ క్లాస్ వచ్చేటప్పటికి కనెక్టింగ్ రాడ్ యొక్క డిజైన్ మీద ప్రాబ్లం అనేది రేపటి క్లాస్లో నేను ఎక్స్ప్లెయిన్ చేస్తాను ఓకే ఓకేనమ్మా మరి థ్యాంక్ యూ